హాయ్ అనిల్ నాయర్ హియర్. కాంపౌండ్ ఇంట్రెస్ట్ మీద ప్రాబ్లము ఒకసారి క్వశ్చన్ చదువుదాం. అతని దగ్గర అప్పు తీసుకున్నాను ఎక్స్, 2 సంవత్సరాల తర్వాత 12,777.60 అయింది. ఎంత? 15% పర్ యానంకి. యానం అంటే సంవత్సరము, సంవత్సరం అంటే 12 నెలలు. 12 నెలలకు 15% ఇస్తానని నేను అన్నాను. కానీ అతను ఏమన్నాడంటే వద్దు, నాకు ప్రతి 8 మంత్స్కి కలువు అని అన్నాడు. 8 మంత్స్కి కలువు అని అన్నాడు. 8 మంత్స్ అంటే 8/12 into 15, 4 2s are 4 3s are అంటే 10%. 4 2s are 4 3s are 10%. అట్లా 2 సంవత్సరాల్లో మొత్తం అప్పు తీర్చు అని అన్నాడు. అంటే ఇది 10, ఇది 10, ఇది కూడా 10. ఫైనల్ వాల్యూ 12,777.60. పి ఇంటూ మొదటి సంవత్సరం ఎంత? 10%. అంటే 100 మీద 10 పెరిగింది, 110. ఎన్నేళ్లకు? మొత్తం 3 సైకిల్స్ సార్. ఎందుకు 3 సైకిల్స్? ఇది 2 సంవత్సరాలు. 2 సంవత్సరాలు అంటే 24 నెలలు. ఇది 8 మంత్స్, ఇది 8 మంత్స్, ఇది 8 మంత్స్. అందుకే పవర్ 3 చేశాను. దయచేసి ఇక్కడ క్యాలిక్యులేషన్ ఏమీ చేయకండి. దీని రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 6. ఇది పి. 110 అంటే ఇది 1. సో ఆన్సర్ రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 6 ఉండాలి. ఉన్న ఏకైక ఆప్షన్ ఏంటి? 9,600. లాజిక్ అందరికీ క్లియర్ అయింది కదా సార్? ఇక్కడేమో 6, 110లో రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 1. పి ఇంటూ 1 ఈజ్ 6. అంటే పి వాల్యూ ఎంత? 6. కాన్సెప్ట్ నచ్చినట్టు అవుతే వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.